한 남성이 주차해 놓았던 차에 올라탑니다. 시동을 켜고 출발하는 순간 안 되는데 꽝! 이렇게 닫혀있던 소화전을 뻥 날려버리고 맙니다. 저걸 못 봐 왜? 자, 심지어 차 아래에서는 물이 줄줄 아이고. 웬 웅덩이가 생기고 있습니다. 불안한 마음에 뒤로 빼보니까요. 소화전 굽힌 자리에서 엄청난 물줄기가 아주 콸콸콸콸 솟아오르고 있던 건데요. 아이 수압 좋네. 자, 이게 웬 날벼락인지 남성이 냉큼 차에서 내리지만 이도 저도 못하고 물바다가 돼 가는 도로를 바라만 봅니다. 수습하는 게 꽤나 고생일 텐데요. 앞으로는 꼭 주변을 잘 살피면서 운전하기를 바랄게요.